วัสดีค่ะพี่น้อง มาค่ะมา จุลีพาขึ้นมาเล่นเทิงเขาเด้อมื้อนี้ เขาหลังบ้าน เดี๋ยวนี่จุลีมาพ้อ เพิ่นเอิ้นน่ะแซลมอนเบอร์รี่ว่าซั่นพี่น้อง เดี๋ยวจุลีสิให้เบิ่งเด้อค่ะเด้อ เบิ่งค่ะพี่น้อง นี่ เพิ่นเอิ้นน่ะแซลมอนเบอร์รี่ค่ะพี่น้อง เต็มอยู่ค่ะพี่น้องเอ้ย พู้นเต็มอยู่ค่ะพี่น้อง ลองซิมเบิ่งดูค่ะ แซ่บบ่ เหลียวบ่เห็น นี่หน้าตาเป็นซี้ เดี๋ยวสิซิมเบิ่งนะคะพี่น้อง หวานค่ะพี่น้อง โอ้ ย่างหวานเลยค่ะ เบอร์รี่ป่าค่ะพี่น้อง หม่องนี้เป็นป่าอยู่ค่ะพี่น้อง เต็มอยู่ นี่ มันคือบ่โฟกัสล่ะพี่น้อง ลูกสิคล้ายๆ ราสเบอร์รี่ค่ะพี่น้อง แต่ราสเบอร์รี่มันสิสีแดงเนาะค่ะเนาะ อันนี้มันออกสีเหลือง แต่ก็ชาติก็คล้ายๆ กันค่ะพี่น้อง แซ่บ เบิ่งวิวเทิงเขาค่ะพี่น้อง ย่างเบิ่งวิวเนาะค่ะเนาะพี่น้องเนาะ เบิ่งเขาลูกนี้ค่ะพี่น้อง เขาลูกนี้เพิ่นเอิ้น Bald Mountain จุลีเคยข้ามแล้วเด้อค่ะพี่น้อง เคยขึ้นไปแล้ว บ่มีทางเด้อค่ะ ต้องบุป่าขึ้นไปค่ะพี่น้อง นี่ปิกอัพคันนี้สงสัยคนมาฮันติงค่ะพี่น้อง ช่วงนี้เพิ่นเปิดให้ฮันติง เปิดให้แบร์ฮันติงเนาะค่ะเนาะ ล่าสัตว์ค่ะ ล่าหมีค่ะพี่น้อง ย่างเล่นจักหน้อยเนาะค่ะเนาะพี่น้องเนาะ ไปไหนมาล่ะ ย่างออกกำลังกายจักหน้อยหนึ่ง เหลียวบ่เห็นหยังดอกค่ะพี่น้อง ควันหนา ไปย่าง ไปย่างออกกำลังกายไป ซั่นล่ะเนาะค่ะเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็สิไว้เท่านี้ พ้อกันใหม่คลิปหน้า ขอบคุณหลายๆ ที่กดติดตาม กดไลค์ กดแชร์ พ้อกันใหม่คลิปหน้า สวัสดีค่ะ